오늘은 인챈트 전쟁. 야, 나 인사해야지. 안녕하세요, 여러분. 반갑습니다. 나무입니다. 오늘은 둘이서 첫 방송으로 인챈트 전쟁을 진행하는데요. 나무님, 네? 어떻게 할 건지 설명 좀 해주세요. 나 설명 못해. 네. 나 엉덩이 빼고 있어. 아무튼 오늘은 인챈트 전쟁으로 1대1로 붙겠습니다. 인챈트 전쟁은 간단히 설명드리자면 책이랑 인챈트를 발리는 거죠. 근데 책에다 바르는 거니까 병맛이죠. 완전 야, 바다에- 평화로움이지. 야, 싸울 때는 평화로움하면 배고픔이 안 달잖아. 알았어. 아니, 잠깐만. 지금은 리뷰 중이잖아. 지금은 리뷰 중이잖아. 아니, 이거 내가 리뷰래. 말하고 있잖아, 진짜. 그래서 인챈트 전쟁을 간단히 설명드리자면 다시 말할게요. 다시 설명드리자면 책이 있죠. 책에다 하면 바다 행운, 미끼, 뭐 살충 그런 게 이상한 게 많이 뜰 수도 있어요. 그래갖고 그 화학 무한도 걸리면 좋고 그러잖아요. 근데 거기서 그거를 모루에다가 던전에서 레벨을 올려서 아, 나 이거 꺼야겠다. 던전에서 레벨을 올려서 그 뭐였지? 안 킨 게 낫겠다. 모루에다가 그거를 해당 자기에 맞는 거에 바를 거예요. 그래갖고 대결할 건데 역시 올드맵으로 하고요. 지금 진행하겠습니다. 네, 저희는 버전을 0.12.1 베타 빌드 7. 1. 뭔 시작. 1이야. 베타 빌드 1이라며. 일단 이 자갈길을 따라가 주시죠. 이 맵은 나 참고로 뭐 하냐? 거의 제가 만들었기 때문에 이 컨텐츠는 제가 짰기 때문에 제가 잘합니다. 네, 저는 놀기만 했어요. 나는 아무튼 이쪽. 각자 이 상자를 뒤져? 꺼내십시오. 잠깐만. 캡처. 나 캡처해서 꺼진 줄 알았어. 나도 캡처했어. 나도. 그건 진짜 짜증나네. 거기다가 책 있죠? 이거 뭐지? 책. 야, 사슬 갑옷 입어. 사슬 갑옷 입고 일단 책에다가 인챈트 하려면 레벨이 필요하잖아요. 야, 잠깐만, 야. 레벨이 필요하지. 야, 내 인챈트로네. 지금 얘 뭐냐? 야, 우리 망한 거 같다? 아니야. 청물송 그냥 야생으로 구해볼래? 인챈트 그게 먼저. 다시 하자. 그래. 와. 야, 그럼 우리 응. 처음부터 다시 만들어가지고 응. 제작 그걸 할래? 이왕? 이렇게 된 김? 아니야. 금방 되잖아, 어차피. 이런 걸로. 어차피 금방이잖아. 근데 이래이 좋긴 좋아, 지금. 야, 일단 그럼 다 넣어놔. 다 먹고. 나도 캡처야, 함. 야, 나 이 방송 올릴 거야. 이거. 야, 망한 이거 뭐지? 편집 전. 빠졌어. 야, 이거, 나도 올릴 건데. 이거를 어떻게 올리냐면, 일단 하고서, 맨 마지막에 올려야지. 그러니까 이거를 맨 마지막에 올려야지. 그러니까. 야, 그래. 됐고, 야, 편집. 내가 다시. 이거 옮겨야겠네. 크리에이티브. 나 아니야? 나 청석 블록. 아니야. 그래, 불러. 야, 그러면 캘 수가 있어야 되지. 응, 철 곱게 만들면 되지. 야, 잠깐만, 얘만 죽여야겠다. 얘 좀. 역시 어렵다. 야, 우리 그냥 이왕 이렇게 된 김에 그냥 인챈트병으로 그거 해. 아니야. 던전도 있잖아. 던전 만들었지. 응. 뭐냐? 자, 나름대로 인테리어 중. 대리할 시간 없어. 아니었어. 근데 이 영상을 보신 분들도 좋아요 해주셔요. 아니, 해주셔요? 야, 지금 하고 있어? 말이고요. 나 지금 녹화하고 있어. 지금? 녹화하고 있다. 이거 올릴 거라고. 편집본. 무편집본. 했잖아. 올릴 거라고. 아니, 여기까지 올릴 줄 몰랐지. 나 지금 녹화하고 있어. 야, 이거 15분 되기 전에 끝내야 된다.
아 15분? 빨리 해, 빨리 해. 어떻게 만들어야지? 야, 됐어, 이러는 거 해. 이렇게 해, 그냥. 무슨. 나는 그냥 놀고 있어. 야, 우리 여기다가 그냥 성직장도 하나 만들게. 에? 그냥 배. 배를 갑자기 배를 띄울게. 에? 왜? 왜냐고? 응. 그러니까 배 타면서도 싸울 수 있잖아. 배 타면서 도망가는 것도 하고, 배 야, 타면서도 몇 여러. 분이냐? 5분 36초. 됐다! 야, 철하고. 아니, 돌곡만 있으면 되지. 아니 철곡. 아니야, 돌곡이야. 얜 돌곡으로 캐줘. 아 철곡 해 그냥. 에이, 정말. 빨리 캐지잖아. 이미 철곡 꺼냈어. 철곡을 이제. 차차. 차차차. 모자로 2개나 아니야? 어? 모자로 2개나 해. 우리들이 그냥. 아, 나 공주에서 거걸렁.